everyone. ఈ వీడియోలో సామ్సంగ్ గెలాక్సీ ట్యాబ్ S7 బుక్ కవర్ కీబోర్డ్ అన్బాక్సింగ్ అండ్ ఫస్ట్ లుక్ ఎలా ఉంటుందో చూపిస్తాను. ఓన్లీ కీబోర్డ్ ప్రైస్ చూసినట్లయితే 15,999 రూపీస్ ఉంటుంది. కాస్త ఎక్స్పెన్సివ్ అని అనిపిస్తుంది. సామ్సంగ్ వెబ్సైట్లో అయితే కరెంట్లీ వీ హ్యావ్ 2,700 రూపీస్ ఆఫ్ ఆన్ దిస్ కీబోర్డ్. సో నేను ఎలా పర్చేస్ చేశాను అండ్ ఆఫర్ డీటెయిల్స్ మీతో షేర్ చేసుకుంటాను. సామ్సంగ్ స్టోర్స్లో కానీ లేక సామ్సంగ్ వెబ్సైట్స్లో కానీ గెలాక్సీ ట్యాబ్ S7 అండ్ S7 ప్లస్ ప్రీ ఆర్డర్ చేసుకున్న కస్టమర్స్కి 2 months లోపు కీబోర్డ్ పర్చేస్ చేసుకోవాలనుకుంటే 10,000 రూపీస్ ఆఫర్ ఉంటుంది. సో మనం డివైస్ని యాక్టివేట్ చేసుకొని సామ్సంగ్ షాప్ యాప్ని డౌన్లోడ్ చేసుకోవాలి. అందులో 48 hours తర్వాత మనం ట్యాబ్ సీరియల్ నెంబర్ని ఎంటర్ చేస్తే ఆటోమేటిక్గా ఆఫర్ అప్లై అవుతుంది. సో నేను అలా ఆన్లైన్ పర్చేస్ చేసుకున్నాను. Now let's see what you get in the package. 2 separate పీసెస్గా ప్యాక్ చేస్తున్నారు. ఒకటి ట్యాబ్ బ్యాక్ కవర్ అండ్ ఇంకోటి కీబోర్డ్. వీటిని ప్లాస్టిక్తో చేశారు. దే ఫీల్ వెరీ లైట్. అట్ ద సేమ్ టైమ్ దే ఫీల్ ప్రీమియం టు. హింజ్ అయితే సాలిడ్గా ఉంది. మీరు దీన్ని 90 degrees ఆల్మోస్ట్ ఫ్లాట్గా ఫోల్డ్ చేయొచ్చు. ఇది మ్యాగ్నెట్ బేస్డ్ బ్యాక్ కవర్, సో ఈజీగా సెట్ అవుతుంది. కీబోర్డ్ కూడా మ్యాగ్నెట్ బేస్డ్. దే ఆర్ స్ట్రాంగ్ మ్యాగ్నెట్స్. దే విల్ నాట్ ఫాల్ ఆఫ్ ఈజీలీ. చూడటానికి చాలా బాగుంది, బట్ రెగ్యులర్ కీబోర్డ్ ఫంక్షనాలిటీస్ చాలా మిస్ అయ్యాయి. అవేంటో చూద్దాం కాసేపట్లో. దీని గురించి చెప్పడం మర్చిపోయాను. S Pen హోల్డర్ బ్యాక్ కవర్లోనే డిజైన్ చేశారు. దట్స్ గుడ్. ఇక దీంతో ప్రాబ్లమ్స్ ఏమున్నాయో చూద్దాము. బ్యాక్ కవర్ సపోర్ట్తో ఫస్ట్ ఉంచి అండ్ దెన్ ఓపెన్ ద కీబోర్డ్. దిస్ ఈస్ ద ఓన్లీ కంఫర్టబుల్ వే ఆఫ్ ఓపెనింగ్, అదర్వైజ్ ఇట్ విల్ ఇరిటేట్ యూ. నార్మల్ కీబోర్డ్లో ఉండే ఫంక్షన్ కీస్ ఏమీ లేవు. ఎస్కేప్ కీ కూడా మిస్సింగ్. ట్యాబ్ S7 ప్లస్లో ఇవి ఉన్నాయి, బట్ దే ఆర్ వెరీ ప్రిమిటివ్. ట్రాక్ ప్యాడ్ చాలా సన్నగా ఉంది. కస్టమైజేషన్ చేయడం కుదరదు. యారో కీస్ అండ్ షిఫ్ట్ కీస్ యూజ్ చేసి టెక్స్ట్ సెలెక్ట్ చేయలేము. లుక్ అండ్ ఫీల్ ఈజ్ గుడ్. సింపుల్ నోట్స్ టేకింగ్ వరకు ఇది హెల్ప్ అవుతుంది. ఎనీథింగ్ బియాండ్ దట్ ఇట్ స్ట్రగుల్స్. కీబోర్డ్ బ్యాక్ లైటింగ్ లేదు. డార్క్గా ఉన్న రూమ్స్లో అయితే కొంచెం యూజ్ చేయడం కష్టం అనిపిస్తుంది. అండ్ సింగిల్ క్లిక్, డబుల్ క్లిక్ సరిగ్గా వర్క్ చేయట్లేదు. సో నాకైతే కీబోర్డ్ అంతగా యూజ్ కాలేదు. దిస్ కీబోర్డ్ ఈజ్ ఫార్ ఫ్రమ్ కంప్లీట్. ఫైనల్లీ దిస్ కీబోర్డ్ ఈజ్ నాట్ వర్త్ ఓవర్ 10,000 రూపీస్. ఆఫర్లో వస్తే లెస్ దాన్ 5,000 రూపీస్ అయితే జస్ట్ గివ్ ఇట్ ఎ ట్రై. లేకుంటే డోంట్ వరీ, యూ కెన్ సేఫ్లీ ఇగ్నోర్ ఇట్. ఓవరాల్ ఇట్స్ వెరీ ఫ్రస్ట్రేటింగ్ టు యూజ్. You will be more comfortable not using it. Here are some simple hand gestures demonstration from Samsung. Thanks for watching the video. Hope you liked it. Give me a thumbs up and subscribe to my channel.